ބޮޑެތި މީހުންގެ ބަސް ނޭހުމުގެ ނަތީޖާ. އެއްދުވަހަކު އެއްދުވަހަކު ދުރު އަތޮޅެއްގެ ދުރު ހިސާބެއްގާ އޮތޯ މާ ރީތި ފިނޮޅެއް. ލޮލުކޮޅުން ފެންނަ ހިސާބެއްގާވެސް މީހުން ދިރިއުޅޭ ރަށެއް ނެތުމުން މި ފިނޮޅު ވެފާވަނީ ކަނޑުމަތީ ދޫނިތަކަށް ވަރަށް ހިތްފަސޭހަ، ވަރަށް ހިތްގައިމު، ވަރަށް އަމާން ސުވަރުގެއެއް ފަދަ ތަނަކަށް. ފިނޮޅު ވަށައިގެން އެހާމެ މުއްސަނދި ފަރަކާ ރީތި ސާފު ގޮނޑުދޮށެއް އޮވޭ. ދިޔަވަރު ހިކި ފަރުގެ ގާތަކާއި މޫދު ހުއިތައް ފެނުން މައްޗަށް ހިއްލާލާއިރު، ފަރުމަތީ އުޅޭ ކުދި ކުދި މަސްމަހާމެއްސާ، އެކި ވައްތަރުގެ ކަކުނިތަކާ، އެކި ބާވަތް ބާވަތުގެ މޫދު ފަނިތަކުން މުއްސަނދިވެފާވާ މި ފަރުމަތި ވެފާވަނީ ފިނޮޅުގާ ދިރިއުޅޭ ދޫނިތަކަށް ފަތުރާލެވޭ ސުފުރާއަކަށް. ފަޅުތެރޭގާ އޮޅިހަދާގެން އެކި ކޮޅުކޮޅަށް ދުވެލަ ދުވެލާ ތިބޭ ރިހި ކުލައިގެ އެކި ބާވަތް ބާވަތުގެ މަސްމަހާމެހިން ކޮންމެ ދުވަހަކު، ކޮންމެ އިރަކު، ކޮންމެ ވަގުތެއްގާވެސް މާ ދުރަށް އުދުހި ހޯދުމަކާ ނުލާ ދޫނިތަކަށް ބަނޑުބޮޑުވަންދެން ކެވޭ ވަރަށް ތާޒާ މަސް ލިބޭ. އެހެންވެ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގާ އުޅޭ ކަނޑުމަތީ ދޫނިތައް ޗުއްޓީ ހޭދަކޮށްލުމަށާ އެކި ބޭނުންތަކަށް މި ފިނޮޅަށް އައިސް އުޅޭ. އަލަށް ދޫންޏެއް އަތުވެއްޖެ ނަމަ، ފިނޮޅުގާ އުޅޭ ދޫނިތަކުގެ ތެރެއިން ބަސް ކިޔާ ދޫނިތައް ގޮސް އަލަށް އަންނަ ދޫނި ކުރެން އެއީ ކޮންތާކުން، ކޮން ހިސާބަކުން، ކީއްކުރަން، ކިހާ ދުވަހަކަށް އައި ދޫންޏެއްތޯ އަހާ އޮޅުންފިލުވާ. ފިނޮޅަށް އަންނަ އެއްވެސް ދޫންޏަކީ މީހުން ދިރިއުޅޭ ރަށަކުން އައި ދޫންޏެއް ނޫންކަން ކަށަވަރު ކުރޭ. އެއީ، މި ފިނޮޅު އޮންނަކަމާ، މި ފިނޮޅުގެ ހިތްގައިމުކަމާ، ހިތްފަސޭހަކަން ކަނޑުމަތީ ދޫނި ނޫން އެހެން ދޫނިތަކަށް އެނގެން ބޭނުން ނުވާތީ. އެއްދުވަހަކު، އިރުއޮއްސެން ވަރަށް ގާތްވެފާ ވަނިކޮށް، ކޮވެއްޔެއް އުދުހިފަ ފިނޮޅަށް އަތުވެއްޖެ. ފިނޮޅު ދޫނިތައް ކުރެން އެ ފިނޮޅުގާ އެރޭ މަޑުކޮށް ނިދާލުމުގެ ހުއްދަޔަށް ކޮވެލި އެދުނު. މި ފިނޮޅަކީ ކަނޑުމަތީ ދޫނިތަކަށް ޚާއްޞަ ފިނޮޅެއް. ކޮވެލި ތީ ރަށުތެރޭ ދޫންޏެއް. އެއްގަމު ދޫންޏެއް. އެހެންވީމަ ކަލޯ މިތަނުން މިތާގާ މަޑުކުރުމަކީ އަހަރެމެން ހިތްހަމަޖެހޭ ކަމެއް ނޫން. ކަލޯ އުދުހިފަ އެހެން ފިނޮޅަކަށް ދޭ، ނޫނީ އެހެން ރަށަކަށް ދޭ. ފިނޮޅު ދޫނިތައް ބުނި. އަހަރެން މިއައީ ވަރަށް ދުރުން. މިއައި މަގުމަތީގަ ނިދާލެވޭ ކަހަލަ އެހެން ތަނެއްވެސް ނުފެނުނު. އަހަރެން މިހިރީ ވަރަށް ވަރުބަލިވެފަ. އެހެން ދިމާއަކަށް އުދުހެވޭހާ ހަކަތައެއްވެސް ނެތް. މިހާ ވަރުބަލިވެފާ ހުރެ މި ރޭގަނޑު އަހަރެން ދަތުރުކުރަން އުޅެފިނަމަ، ކަނޑަށް ވެއްޓި ޣަރަޤުވެ މަރުވެދާނެ. ހެޔޮނުވާނެ، ހެޔޮނުވާނެ. ހަމައެކަނި މިރެޔަށް، މިރެޔަށް މަޑުކޮށްލުމުގެ ހުއްދަ ދީ. ފަތިހު އިރު ފެނުން ތޮޅިލާތަނުން އަހަރެން އެނބުރި ދާނެ. އާދޭސް ކުރަމުން ކޮވެލި ބުނި. ފިނޮޅު ދޫނިތައް ކޮވެލީގެ ހާލަތާ މެދު ހަމްދަރްދީވެ، އެރޭ އެ ފިނޮޅުގާ މަޑުކުރުމުގެ ހުއްދަ ދީ. ވެފާ ހުރި ވަރުބަލިކަމުން ފިނޮޅު މެދު ދޮންވެލިގަނޑު މަތީގާ ކޮވެލި ޖައްސާލިތަނާ ނިދި ޖެހިއްޖެ. ރޭގަނޑު ކަނު އަނދިރިވެ، ތަރިތަކުގެ އަލި ނޫން އެހެން އެއްވެސް އެއްޗެއް ފެންނާން ނެތް އުޑު ހާސާވެފާވާ އެ ފިނޮޅުގާ އެރޭ ހުރިހާ ދޫނިތައް ނިދިއިރުވެސް، ފިނޮޅުގާ ދިރިއުޅޭ އެންމެ ދުވަސްވީ ބޮޑު މާދޫނި ހުރީ ހޭލާ ފާރައިން. ކޮވެލި ނިދާފިކަން ޔަޤީންކުރުމަށްފަހު، ފިނޮޅުގެ ހުރިހާ އިސް ދޫނިތައް މަޑުމަޑުން ހޭލައްވައިގެން މުސްކުޅި މާދޫނި ގެންދިޔައީ ފިނޮޅުގެ ވަރުވާ ކަނަށް. އަހަރެން ކުރިން އެއްޗެކޭ ނުބުނީ، ތިޔަ ދޫނިތަކަކީ އަހަރެމެން ފަދަ ދުވަސްވީ ތަޖުރިބާހުރި ދޫނިތަކުގެ އަޑުއަހާ ނަސޭހަތް ގަބޫލުކުރާނެ ބައެއް ނޫންކަން އެނގޭތީ. ކިތަންމެ ހެޔޮ ނަސޭހަތެއް ދިނަސް، އަޑުނާހާ ބޮލާލާ ޖަހާލާނެކަން އެނގޭތީ. އެހެން ވިޔަސް، އަހަރެން މި އަދާކުރަނީ އަހަރެންގެ ވާޖިބު. އަހަރެން މިދެނީ އަހަރެންގެ އިހާއި ފަހުގެ ނަސޭހަތް. މި އިއްވަނީ އަހަރެންގެ އިންޒާރާއި އިންކާރު. ތިޔައީ މޮޔަ ބައެއް. މިރޭ ތިހެދީ ވަރަށް ބޮޑު ގޯހެއް. ކޮވެއްޔަކީ އެއްގަމު ދޫންޏެއް. އެއްގަމު ދޫންޏެއް އަހަރެމެންގެ ފިނޮޅުގާ ނިންދަވައިގެން ހަދާނެ އެންމެ ބޮޑު ގޯސް ތިޔަ ހެދީ. ތިޔަ ކުރެވުނު ކަންތަކާ މެދު މުޅި އުމުރަށް ހިތާމަ ކުރާނެ. އަހަންނަށް ޔަގީން، ކޮވެލި މިތަނުން ފުރައިގެން ދާނީ ވަރަށް ބޮޑު މުސީބާތެއް އަހަރެމެންނާ ކުރިމަތި ކުރުވާފަ. ކަންބޮޑުވުމާއެކު މާދޫނި ބުނި. ބޭބޭ، ތިޔައީ ޅޮސް ވިސްނުމެއް. ކޮވެލި ހުރީ ވަރަށް ވަރުބަލިވެފަ. އެސޮރު މިތާގަ އެންމެ ރެޔަކު އެންމެ ހިނދުކޮޅަކަށް މަޑުކޮށްލަން ހުއްދަ ދެވުން އެއީ އަހަރެމެންނަށް ކުރެވުނު ރަނގަޅު ކަމެއް. ކޮންމެސް ދުވަހަކުން ބޭބެއަށް އަހަރެމެންގެ ނިންމުން ރަނގަޅުކަން އެނގޭނެ. މާދޫނީގެ ވާހަކަތަކާމެދު ހިތްހަމަ ނުޖެހިގެން އެހެން ދޫނިތައް ބުނި. ފަތިސްވެ އަލިވިލެން ގާތްވިތަނާ ކޮވެލި ނިދިން ހޭލައިގެން ހުރިހާ ދޫނިތަކަށް ޝުކުރު އަދާކުރަމުން އުދުހިފަ އެސޮރުގެ މަންޒިލަށް ދިއުމަށް ދަތުރު ފަށައިފި. ކޮބާ، ރޭވެސް އަހަރެމެން ބުނީމެއްނު، އަހަރެމެން މި ކުރަނީ ރަނގަޅު ކަމެކޭ. ކޮވެލި ފަތިހު ފަތިހާ ހޭލައިގެން މުނާޖާ ކޮނޑުއަޅައިގެން އެސޮރުގެ ވައުދާ އެއްގޮތަށް އެ ދިޔައީއެއްނު. ބޭބެ މުސްކުޅިވީމަ މާ ކަންތަކާ ފިކުރު ބޮޑުވަނީ. ފިނޮޅު ދޫނިތައް މަލާމާތުގެ ރާގަކަށް މުސްކުޅި މާދޫންޏާ ދިމާލަށް ބުނި. ކޮވެއްޔަކީ އެއްގަމު ދޫންޏެއްކަމުން މަސްމަހާމެހީގެ ބަދަލުގަ އެސޮރު ކައިއުޅޭނީ ގަސްގަހާގެހީގާ އަޅާ މޭވާ ފަދަ އެއްގަމުން ލިބެން ހުންނަ ތަކެތި. ޖޭމު ފަދަ ކުދި ކުދި ފޮނި މޭވާތަކަކީ ކޮވެއްޔަށް ވަރަށް މީރު އަދި އާއްމުކޮށް ކައިއުޅޭ އެއްޗެއް. އެހެންކަމުން ކޮވެލީގެ ގުޔެއް ވެއްޓޭ ކޮންމެ ދިމާއަކުން ޖޭމު ގަހެއް ފެޅުމަކީ ވަރަށް އާއްމު ކަމެއް. ވާރޭ ވެހި އަވިދޭން ފަށާތާ ދުވަސްކޮޅެއް ފަހުން އެތަންތަނުން ކުދި ކުދި ޖޭމު ގަސްތައް ފަޅައިގެން ހެދެން ފަށާ. ކަނޑުމަތީ ދޫނީގެ ފިނޮޅަށް ވެސް ވީ މިކަހަލަ ގޮތެއް. ކޮވެލި ދިޔަތަނާ މާ ގިނަ ދުވަސްތަކެއް ނުވަނީސް އެ ފިނޮޅަށް ކޮވެލި ގުޔެއް ވައްޓާލިތަނުން ކުޑަކުޑަ ޖޭމު ގަހެއް ފަޅައިގެން ހެދެން ފެށި. ފިނޮޅު ދޫނިތައް އެ ގަސްދޮށަށް އެއްވެ ހައިރާންކަމާއެކު މިވާގޮތެއް ބަލަން ފެށި. ދުވަސްތައް ހަފްތާތަކަށްވެ، ހަފްތާތައް މަސްތަކަށްވެ، މަސްތައް އަހަރަކާ ގާތްވިތަނުން އެއްކަލަ ކުޑަ ޖޭމު ގަސް ހެދި ބޮޑުވެ، އިސާހިތަކު ފޯދި ޖޭމު އަޅާ އޭގެ އޮށުން އިތުރު ގަސްތައް ފަޅައިގެން ހެދެން ފެށި. ފެނޭތަ؟ މީ ދުވަހަކުވެސް އަހަރެމެންނަށް ދިމާވި ކަމެއް ނޫން. ދުވަސްތަކެއް ފަހުން މުޅި މި ފިނޮޅު އޮންނާނީ ބިޔަ ބޯ ގަސްތަކުން ފުރިފައިވާ ޖަންގަލީ ރަށަކަށް ބަދަލުވެފަ. އޭރުވެސް މަ ބުނިން ދޯ، ކޮވެލި މިތާ ނިންދަވައިގެން ތިޔަ ހެދުނީ ގޯހެކޭ. މުސްކުޅި މާދޫނި ކަންބޮޑުވުމާއެކު ދޫނިތަކަށް ބުނި. ބޭބޭ، އިރުގެ ހޫނު އަވިންނާ ގަދަ ވަޔާ ވިއްސާރައިން އަހަރެމެންނަށް މި ގަހުން ރައްކާތެރިކަން ލިބޭނެއެއްނު. މިވަނީ ކިހާ ރަނގަޅު ގޮތެއް؟ ބޭބެ ތި މާ ކަންތައް ބޮޑު ކުރަނީ. މުސްކުޅި މާދޫންޏާ ދިމާ އެހެން ދޫނިތައް ބުނި. ޒަމާންތަކެއް ފަހުން ފިނޮޅުގެ އެތަން މިތަނުގަ ގަސްތައް ފަޅާ ހެދި ބޮޑުވެ މުޅި ފިނޮޅު ފެހިވެ ރަށަކަށް ބަދަލުވެއްޖެ. އެއްދުވަހަކު އެ ހިސާބުން ދަތުރުކުރަމުން ދިޔަ މަސްވެރިޔަކަށް މިރަށް ފެނިގެން ކައިރިއަށް އައިސް ބަލާލާފަ އެނބުރި އޭނާގެ ރަށަށް ގޮސް މިރަށް ބަރުވާއެއް ލިޔުއްވައިފި. އޭނާ ދަނޑުވެރިކަން ކުރުމަށް މި ރަށް ހަމަޖައްސާދިނުމުން އިސާހިތަކު ރުކާ، ކާންޏާ، މިދިއްޔާ، އަނބާ، ދަނބާ، ހެލެމެއްޔާ، މަދޮއްޓާ، މިހެން ގޮސް ހިޔާދޭ އަދި ބިޔަކޮށް ހެދޭ އެކި ބާވަތް ބާވަތުގެ ލަކުޑިޔާ މޭވާ ގަސްތަކުން މުޅި ރަށް ފުރާލައިފި. އަހަރުތަކެއް ފަހުން އެ ރުއްތަކާ ގަސްތައް ފޯދި މޭވާ އަޅާ ފައްކާވެއްޖެ. ކާށި އަޅާ، ދަރުކޮށާ، ލަކުޑި ކަނޑާ، މިހެން ގޮސް އެކި ބޭނުންތަކަށް އެމީހާ އަންނަން ފަށައިފި. އަދި ރަށުގެ މެދުގަ ފެންވަޅެއް ކޮނެ، އެތާނގަ ޖިފުޓިއެއް ވެސް ޖަހާ، ނުވިތާކަ އެކި ބޭނުންތަކަށް ރަށަށް އަންނަ އައުމުގަ އޭނާގެ ދަރިންނާ އާއިލާ މީހުން ވެސް ގެންނަން ފަށައިފި. މިހެން އައިސް ތިބޭ ތިބުމުގަ ދޫނިތަކުގެ ބިސް ހާލި ހޯދާ، ބިސްތައް ނަގައިގެން ކައްކާ ކައި، ނުވިތާކަށް ދޫނިތައް ހިފައިގެން ފިޔަކޮށާ ދެފައިގަލެއް ރަށުން ބޭރަށް ގެންގޮސް ވިއްކަން ވެސް ފަށައިފި. އެއާއެކު ރަށުގަ ދިރިއުޅޭ ދޫނީގެ އާބާދީ މަދުވެ، ބައެއް ބާވަތުގެ ދޫނިތައް މުޅިންހެން ނެތި ހުސްވެއްޖެ. އެއްރެއަކު އެއްކަލަ މުސްކުޅި މާދޫނި ރަށުގަ ބާކީ ސަލާމަތުން ތިބި މަދު ދޫނިތައް އެއްކޮށްފަ ބުނި، ކޮއްކޮމެންނޭ، ބޭބެ އަދިވެސް ކުރިން ބުނި އެތި ކެންސަލެއް ނުކުރާނަން. ބޭބެ މިއަދުވެސް ބުނަން އޮތީ ކުރިންވެސް ބުނަމުން އައި ވާހަކަ. ކޮވެލި މި ރަށަށް އައި ދުވަހު ބޭބެ ބުނި ވާހަކަ. އޭރުވެސް ބުނިން ތިޔަ ހަދަނީ ގޯހެކޭ. ތިކަމުގެ ގެއްލުމާ ހަލްކާ އަހަރެމެންނާ ކުރިމަތި ވާނެ. އެއީ ކޮންމެހެން ކޮވެއްޔަށް އެހީ ނުވާކަށް ނޫން. ރަށު ދޫންޏެއް އައިސް ކަނޑުމަތީ ދޫނިތަކުގެ ތެރޭގަ އުޅެން ފުރުސަތު ދިނުމަކީ ބުއްދިވެރި ކަމެއް ކަމަށް ބޭބެއަށް ނުފެންނާތީ އެ ވާހަކަ ދެއްކީ. ކޮއްކޮމެން އެ ވާހަކަ އަޑުއަހާކަށް ބޭނުމެއް ނުވި. އެކަމުގެ ނަތީޖާ މިއަދު މި ފެންނަނީ. އަހަރެމެންގެ ސުވަރުގެއެއް ފަދަ ރީތި ފިނޮޅު މިއަދު ކޮބާ؟ މިއަދު މިވަނީ މި ޖަންގަލީގަ އަހަރެމެންގެ ފުރާނަ ބިސްހާލިތައް ސަލާމަތް ކުރުމަށް ނުކުޅެދިފަ. ދެންވެސް ބޭބެގެ ބަހެއް ޤަބޫލު ކުރަންޏާ، ހުރިހާ އެންމެން ނުކުމެ އުދުހި، އަހަރެމެންނަށް އަމާންކަމާ، އޮމާންކަމާ، އުފަލާ، ހިތްހަމަޖެހުމާ އެކީގަ އުޅެވޭނެ އެހެން ފިނޮޅެއް ހޯދަންވީ. ހުރިހާ ދޫނިތައް މުސްކުޅި މާދޫނީގެ ނަސޭހަތް ޤަބޫލުކޮށް، ހެނދުނު ފަތިހާ ހޭލައިގެން އާ ފިނޮޅެއް ހޯދުމަށްޓަކާ އެމީހުން އުޅެމުން އައި ރަށް ދޫކޮށް ހިޖުރަކޮށްފި. ބޮޑެތި މީހުންގެ ބަސް ނޭހުމުގެ ނަތީޖާ މިފަހަރު ދޫނިތަކަށް މި ދިމާވީ ވަރަށް ހިތިކޮށްދޯ؟ ނިމުނީޔޯ.